హలో మా బ్రోస్! మన హౌస్ కన్స్ట్రక్షన్ సిరీస్‌లో నెక్స్ట్ పార్ట్‌కి వచ్చేసాము. సీలింగ్ వర్క్స్ స్టార్ట్ చేశానని చెప్పాను కదా! వైరింగ్ అది కూడా అయిపోతుంది చూడండి మీరు. అండ్ ఈ సీలింగ్ వచ్చిన తర్వాత లుక్ అయితే బావుంటది. అప్పుడైతే ఒక ఓన్లీ స్కెలిటన్ వచ్చింది కదా! అండ్ ఇంక ఇవన్నీ కూడా ఏసేస్తారు. వైరింగ్ అంతా కూడా అయిపోతుంది. అయిపోయిన తర్వాత ఇది పక్కన డయాగ్రాము, ఎలక్ట్రికల్ డయాగ్రాము. మనం చదివింది ఎలక్ట్రికలేనా ఇప్పుడు గుర్తులేదు. మనం బ్యాంకింగ్‌లోకి వచ్చాం కాబట్టి. ఇదంతా వైరింగ్ మొత్తం అంతా ఏసేస్తున్నారు. నీట్‌గా తయారైపోతుంది. అండ్ వాష్ ఐటెమ్స్ కూడా ఫిట్ చేసేస్తారు. సబ్స్క్రైబ్ చేసుకోండి.